It's not nice, you know, you come up here and then half the room walks out. But maybe that's the way the Lord keeps the speakers humble. Okay, as I was starting to say, we've been on this over a year long series of going through the scripture. And we've been trying to go through scripture sort of in chronological order. And we've covered the first two eras, and now we actually start item 10 there with the beginning of or the coming of Christ in the gospel narrative. And I just about completed preparing today's message. Thank you. Yeah, I don't even know why we do this. So as I was saying, we at the start of this gospel narrative, and I finished preparing today's introduction to the New Testament. Somehow when I prayed about the message, I just felt that it wasn't meant to be delivered today. The reason for that is the church camp, and half of the international congregation is not here. And we're very happy to have our Thai congregation worshipping with us. But they haven't been a part of the series, so it won't make a whole lot of sense. So I prayed about it, and Lord gave me a different message. I've titled today's message, A Season of Change. ผมตั้งหัวข้อสำหรับเช้าวันนี้คือฤดูกาลแห่งการเปลี่ยนแปลง And the reason I think will become apparent in a minute อีกไม่นานพี่น้องก็จะสังเกตถึงเหตุผลที่ผมเลือกหัวข้อนี้ How many of you like the outdoors พี่น้องชอบไปข้างนอกไหมครับไปอยู่กับธรรมชาติไหมครับ Now if you have been observingWhat's been happening with the weather? ถ้าเราเป็นคนที่สังเกตการเปลี่ยนแปลงของฤดูกาล Here in Thailand for 9 months of the year the wind comes from the southwest ประมาณ9เดือนนะครับในประเทศไทยทิศทางของลมมาจากทางใต้มาจากทางตะวันออก Which is pretty much the way your seats are oriented now the wind comes this way over the Gulf of Thailandเหมือนกับที่นั่งของเรา east ใช่ไหม yeah east มาจากทางโน้นนะครับทางตะวัน well, ตะวันออก well the east is there but this is southwest มาจาก yeah. ทางใต้ and this last week alone the wind has on certain days shifted and come from the north แต่สัปดาห์ที่ผ่านมาทิศทางลมก็เริ่มมาจากทางเหนือ and for me every year it signals the endingOf the rainy season. สำหรับผมเป็นเครื่องหมายที่ผมบอกว่าฤดูฝนกำลังจะหยุด And it's a nice time because we don't have to worry about the flooding. ก็เป็นเวลาที่ดีเพราะเราจะไม่ต้องวิตกกังวลเรื่องน้ำท่วมอีก And we get ready to welcome the cool season. เรากำลังต้อนรับฤดูแห้งฤดูหนาว Now the seasons are in a constant state of change. ฤดูกาลเปลี่ยนแปลงตลอดเวลาAnd
So it is with the seasons of life. เช่นเดียวกันฤดูการแห่งชีวิตของเราก็เปลี่ยนแปลงไปเรื่อยๆ We are growing older all the time. พวกเราก็กำลังแก่ลงทุกทีครับ And many things are changing around us, whether we are aware of it or not. แล้วก็มีอีกหลายสิ่งหลายอย่างที่กำลังเปลี่ยนแปลงอยู่รอบๆของเรา Just two evenings ago, when I was sharing with my friends, I said, you know, everything that lives is in a state of change. สองคืนที่แล้วผมแบ่งปันกับเพื่อนๆว่าทุกสิ่งที่มีชีวิตกำลังเปลี่ยนแปลง But then I realized that wasn't even accurate. แล้วผมสังเกตว่าจริงไม่ใช่ความจริงทั้งหมดEven what we think is dead, like this pulpit. สิ่งที่ไม่มีชีวิตก็เปลี่ยนแปลงเหมือนกันแทบเหมือนธรรมะ It is also changing. มันเปลี่ยนแปลงเหมือนกันถึงแม้ไม่มีชีวิต If you come back in maybe 3 or 4 years, ถ้าคุณกลับมา 3-4 ปีหลังทีหลังครับ you will see that this has changed color. เห็นธรรมะก็จะอาจจะเปลี่ยนสีด้วย It's probably going to be a darker. จะเปลี่ยนให้มันจะดำกว่าSo even that which is dead or inanimate is also changing. And ทุกสิ่งไม่ว่ามีชีวิตหรือไม่มีชีวิตกำลังเปลี่ยนแปลง Now, in my observation, one of the keys to being happy in life. สิ่งที่ผมสังเกตเคล็ดลับในการมีความสุขในชีวิต must be found in the ability to accept and adapt to change.คือท่าทีที่สามารถยอมรับการเปลี่ยนแปลงที่เข้ามาในชีวิต In my decades as a pastor, as a counselor หลายปีที่ผมได้เป็นศิษยาภิบาลเป็นผู้ให้คำปรึกษา I see that one of the common elements when people have problems ผมสังเกตว่าหลายคนที่มีปัญหา is because they are either unwilling or unable to change ปัญหาเพราะว่าเขาไม่สามารถที่จะยอมรับการเปลี่ยนแปลงที่เข้ามาในชีวิต If you go down to the beach เมื่อเราไปเที่ยวทะเล and you set up in a particular spot ถ้าเราเลือกที่นั่งที่จะอยู่ที่ทะเล when the tide changes ถ้าขึ้นทะเลเข้ามา and if you're not prepared to change your position ถ้าเราไม่ยอมที่จะขยับที่นั่ง you're gonna have some issuesน้ำก็จะเข้ามาท่วม Thailand right now I believe is in a season of change ประเทศไทยข้าพเจ้าคิดว่ากำลังอยู่ในช่วงที่มีการเปลี่ยนแปลงเหมือนกัน This change has been over the last year with the passing of your great and honored King Rama the Ninth การเปลี่ยนแปลงก็ได้มาจากการจากไปของนายหลวงที่รักของคนไทยAnd these next few weeks, we will witness a great sorrow in the kingdom of Thailand. และอีกสัปดาห์หนึ่งเราก็จะมีประสบการณ์กับความโศกเศร้าที่จะเกิดขึ้นทั่วประเทศไทย I just saw on Facebook. ผมเห็นใน Facebook. A Singaporean friend of mine who has a Thai wife. เพื่อนสิงคโปร์คนหนึ่งมีภรรยาเป็นคนไทย They have.Check themselves in to a hotel that overlooks Ratchadamnern Avenue. พวกเขาก็ได้จองที่พักที่โรงแรมที่สามารถมองเห็นถนนราชดำเนิน And he used to be a journalist. เขาเคยเป็นนักข่าว And he's, I think, quite a keen historian. เขาก็เป็นนักประวัติศาสตร์ด้วย And he put on his Facebook that they've checked into the hotel for 2 weeks or something. เขาก็โพสใน Facebook ว่าเขาจะพักอยู่ในโรงแรมนั้นประมาณ2 อาทิตย์ because they want to observe a momentous period in Thai history เขาอยากจะมีส่วนร่วมในการมองเห็นเหตุการณ์ที่ยิ่งใหญ่ที่เกิดขึ้นในช่วงเวลานี้ในประเทศไทย as we witness the events over the next few weeks ในช่วง2 สัปดาห์ข้างหน้า what can we doพวกเราจะทำอย่างไร Just for the foreigners, if you're not aware. สำหรับชาวต่างชาติที่นี่ที่อาจจะยังไม่ค่อยทันข่าว Thailand had the longest reigning monarch on its throne. ประเทศไทยมีพระมหากษัตริย์ที่อยู่นานที่สุดในประวัติศาสตร์ในช่วง Over 70 years. มา70 กว่าปี
and he was a very respected and loved monarch. เป็นพระมหากษัตริย์ที่คนไทยรักและเทิดทูน He passed away a year ago on Friday. ประมาณปีที่แล้วท่านได้จากไป And his body has been lying in state in the palace. พระศพของพระองค์ก็ยังอยู่ที่พระราชวัง And for foreigners, you wonder why a whole year. พี่น้องชาวต่างชาติจะไม่เข้าใจทำไมต้องรอทั้ง1ปี I think one of the main reasons is so that all his subjects have the opportunity to pay their respects to him. คือว่าเหตุผลอย่างหนึ่งคือให้ทุกคนที่อยากจะไปเข้าเฝ้าไปดูก็จะมีเวลาเดินทางไปเข้าเฝ้า And from what I understand through this last year ช่วงปีที่ผ่านมา almost every day there'sAnd on weekends, there's somewhere between 100,000 and 200,000 people who come. ทุกวันทุกวันนะครับมีคนเดินทางมาจากทั่วประเทศไปดูไปเข้าเฝ้า And his cremation ceremony will be on the 28th. Is that correct? The 28th? ก็วันที่28ก็จะ 26. Sorry, thank you. ทำพิธี So this would be a very momentous and historic time.เป็นช่วงเวลาที่สำคัญมากๆในประวัติศาสตร์ของประเทศไทย So for those of us who are expatriates สำหรับพวกเราที่เป็นชาวต่างชาติ And even for those of you who are Thai แล้วก็พี่น้องที่เป็นคนไทย I would like to share a few thoughts respectfully ผมอยากจะแบ่งปันข้อคิดบางอย่าง These are just suggestions of what I think we can do as Christians เป็นข้อเสนอที่ผมอยากจะเสนอให้พี่น้องนะครับที่เป็นคริสเตียนด้วยกัน The first and most obvious one สิ่งแรกครับ is we can perhaps take a bit of extra time and effort to pray for the people in the kingdom of Thailand ผมแนะนำว่าเราน่าจะใช้เวลาอธิษฐานเผื่อพี่น้องคนไทยมากขึ้นในช่วงเวลานี้ How should we pray เราจะอธิษฐานอย่างไรIn Matthew chapter 5 and verse 4, ในมัทธิวบทที่5ข้อ4 Jesus says he shared what is known as the Beatitudes. พระเยซูคริสต์ได้พูดถึง8ข้อนะครับ Says, blessed are they that mourn, for they shall be comforted. มีข้อหนึ่งเขียนว่าบุคคลผู้ที่โศกเศร้าฝ่ายวิญญาณก็จะเป็นสุขเพราะเขาจะได้รับการเล้าโลมใจ This is an assurance thatJesus gave us เป็นคำยืนยันที่มาจากพระเยซูคริสต์เจ้าของเรา That God feels our pain when we are grieving พระเจ้าทรงเข้าใจความทุกข์ยากลำบากของเรา And God does not want to leave us in despair พระองค์ไม่ต้องการให้เราอยู่กับความทุกข์ตลอดไป Our God is a God of life พระเจ้าเป็นพระเจ้าแห่งชีวิต And He is a God of hope เป็นพระเจ้าแห่งความหวังAnd wonderfully, he is also a loving father. พระเจ้าเป็นพระบิดาที่รักลูกๆของพระองค์ทุกคน And which of us parents wants to see our children weep? มีพ่อแม่คนไหนที่อยากเห็นลูกๆร้องไห้ตลอดไหมครับ So we have this assurance that if we mourn, God will comfort us. เรามีคำสัญญาจากพระคัมภีร์ข้อนี้ว่าเมื่อเราทุกข์ใจร้องไห้ในที่สุดพระเจ้าก็จะเล้าโลมใจAnd I believe that we can pray for the people in the kingdom of Thailand. แต่ผมเชื่อว่าเราสามารถใช้เวลานี้ที่จะอธิษฐานเผื่อพี่น้องคนไทยมากขึ้น That God will magnificently, supernaturally, sovereignly comfort the nation. พระเจ้าจะทรงมีวิธีแล้วลงใจของคนไทยโดยวิธีอัศจรรย์ต่างๆของพระองค์ Before I moved to Thailand,ก่อนที่ผมย้ายมาอยู่ประเทศไทย I used to come here for business ผมเคยมาทำธุรกิจที่เมืองไทย And I remember the first time I encountered the king ผมจำได้ว่าครั้งแรกที่ผมมีประสบการณ์กับพระมหากษัตริย์ We were on the tollway or highway เรากำลังเดินทางอยู่บนทางด่วน Right you know there's a whole sort of network of highways around Bayok Sky แถวตึกบายกครับจะมี
ทางด่วนวนไปวนมา Right. If you look on Google Earth, you'll see this. Our family calls it the spaghetti. เหมือนสปาเกตตี้นะครับเป็นเส้นทางที่เกี่ยวกัน And the highways kind of cross over one another, right? If you've ever been down there. ทางอยู่บนอยู่ล่างSo on this particular day, I was in the taxi, and all of a sudden there was a policeman right in front stopping us. เมื่อผมนั่งเป็นผู้โดยสารในแท็กซี่ก็มีตำรวจนะฮะสั่งให้เราหยุด So I asked the driver what's happened. ถามคนขับแท็กซี่ว่าเกิดอะไรขึ้น And he said, Oh, the king is passing. คนขับรถก็บอกว่าพระมหากษัตริย์กำลังผ่านพวกเราAnd I thought, oh, this is exciting! I get to see the king of Thailand. ผมก็ตื่นเต้นมากคิดว่าผมจะได้มองเห็นพระมหากษัตริย์ด้วยตาของผม So we waited for several minutes. All the traffic had stopped. ก็รอไม่กี่นาทีถ้าจราจรทุกอย่างก็หยุด We were right at the front of the queue. เราอยู่ข้างหน้าของคิวครับข้างหน้า And there was one highway coming down past us. แล้วก็มีทางด่วนที่ลงมาจากข้างบนครับกำลังผ่านพวกเรา So I thought how wonderful I get a view of the king as he comes past คิดว่าผมจะได้มองเห็นพระมหากษัตริย์ขบวนรถจะผ่านข้างหน้า And after maybe about 15 minutes or something หลังจากผ่าน15นาทีผ่านไป The policeman just said okay you may go นายตำรวจก็บอกว่าพวกเราพวกคุณไปได้แล้ว And of course I was disappointed รู้สึกผิดหวังมากครับ Did I fall asleep when the king rode by and I didn't notice? ผมหลับไปหรือเปล่าถ้าทำไมผมไม่ได้สังเกต So I asked the driver, I said, where was the king? ผมถามคุณขับรถว่าพระมหากษัตริย์อยู่ที่ไหน And he said, oh no, he was on another highway and he went over us. คุณขับบอกว่าอยู่บนทางด่วนอีกเส้นทางหนึ่งอยู่ข้างบนเรามองไม่เห็น And I was quite surprised. ผมรู้สึก surprisedBecause I thought, wow, everybody stopped. ผมคิดว่าทุกคนได้หยุดในเวลานั้น It didn't matter whether the king was on your road or not. ไม่เกี่ยวกับว่าพระมหากษัตริย์อยู่ในทางเดียวกันกับคนขับรถ But all the traffic on the highway stopped as the king made his way through. จราจรทุกที่ทุกแห่งได้หยุดในเวลานั้นที่อยู่ใกล้ And I didn't hear a single horn.ผมไม่ได้ยินเสียงแตรสักครั้งเลย Nobody seemed to be impatient ไม่มีใครแสดงอาการหงุดหงิด And this intrigued me นี่ทำให้ผมรู้สึกน่าสนใจ And I started to read up and try to find out more about the king แล้วผมก็เริ่มอ่านหนังสือแล้วก็ศึกษาประวัติศาสตร์เกี่ยวกับพระมหากษัตริย์ And from what I have observed and learned over the yearsจากสิ่งที่ผมได้เรียนรู้หลายปีที่ผ่านมา He was a truly exceptional and wonderful king พระองค์ท่านเป็นนายหลวงที่ยอดเยี่ยมที่รักประชาชนอย่างมาก It is so easy and actually more natural for someone in his position to either be indifferent or indulgent จริงๆถ้าบุคคลทั่วไปอยู่ในตำแหน่งของพระมหากษัตริย์อาจจะมีท่าทีที่ไม่เหมือนมีท่าทีไม่เหมือนอาจจะมีบางคนเห็นแก่ตัว But your king devoted himself to his people แต่ในหลวงของพี่น้องคนไทยได้อุทิศชีวิตกับพี่น้องคนไทย And I can only humbly say that he is well deserving of your love and admiration ผมต้องพูดด้วยท่าทีผมใจยอมรับว่าพระองค์ท่านสมควรที่จะได้รับการเคารพเทิดทูนจากพี่น้องคนไทย He certainly has my respect and admiration เองก็ให้เกียรติและรู้สึกว่าให้เกียรติแก่ท่านครับ I honestly tell you I almost feel a little jealous because I wish I could call him my king แทบจะรู้สึกอิจฉาเพราะผมอยากจะบอกว่าเป็นนายหลวงของผมด้วยถึงแม้ว่าผมไม่ได้เป็นคนไทย The only way I could express my own feelings
วิธีที่ผมจะเปิดเผยความรู้สึกของผม He said for this last year I've always worn a ribbon ในปีที่ผ่านมาผมเองก็ได้มีเครื่องหมายที่แสดงถึงความรักความจงรักภักดีต่อ Even in Singapore or in London I've not failed to wear a ribbon ในช่วงที่ผมเดินทางไปสิงคโปร์ไปลอนดอนอังกฤษก็ยังใส่อยู่ยังสวมอยู่ Just my simple little way of paying respect วิธีเล็กน้อยที่ผมจะแสดงความจงความให้เกียรติ History will establish him as an example to all people ประวัติศาสตร์ก็จะสอนเราว่าพระมหากษัตริย์เป็นแบบอย่างที่ดีต่อทุกคน He will be an example that one can use status and power to be a blessing เป็นแบบอย่างที่ว่าคนหนึ่งสามารถใช้อํานาจและตําแหน่งของท่านในการเป็นพรต่อคนมากมาย To my Thai brothers and sistersสำหรับพี่น้องคนไทยที่นี่ I say be comforted that he will never be forgotten จงได้รับความเล้าการเล้าลมใจจากพระเจ้าครับ And his legacy of love will endure พี่น้องคนไทยก็จะไม่มีวันลืมพระองค์ท่าน So as I started out saying it's a time of change ฉะนั้นช่วงแรกที่ผมบอกว่าเป็นฤดูการเปลี่ยนแปลงBut this time of change also presents an opportunity for us. ช่วงที่มีการเปลี่ยนแปลงก็เป็นช่วงที่เป็นโอกาสสำหรับพวกเราด้วย It presents an opportunity for us to share God's love. เป็นโอกาสที่จะแบ่งปันความรักของพระเจ้า Because in this season, I believe the people of Thailand will be reassessing their values and their beliefs. อาจจะเป็นช่วงที่พี่น้องคนไทยทบทวนค่านิยมความเชื่อของตนเอง As they think about the passing of a great and noble king เมื่อพี่น้องคนไทยได้ระลึกถึงการจากไปของในหลวงที่รัก They will naturally have questions about their lives and the future อาจจะมีบางคนที่เริ่มมีคำถามเกี่ยวกับชีวิตเกี่ยวกับอนาคตของตนเอง It's also been my observation that when everything is stable people are less likely to changeและจากสิ่งที่ผมสังเกตเมื่อทุกอย่างมันไม่มีอะไรเปลี่ยนแปลงคนก็ไม่อยากเปลี่ยนแปลง So perhaps in this season you will find the Thai people a little more open to hearing different ideas ในฤดูกาลนี้ผมเชื่อว่าคนไทยอาจจะเปิดใจมากขึ้นที่จะฟังข่าวประเสริฐ I believe it will certainly cause them to think about life and death คิดว่าคนไทยหลายคนก็จะคิดถึงชีวิตความหมายของชีวิตอนาคตจะเป็นอย่างไร and it will cause them to not just let the material and the mundane swamp through their lives ว่าพี่น้องคนไทยก็จะไม่ใช้ชีวิตเหมือนเดิมคิดถึงวัตถุสิ่งของต่างๆแต่ว่าจะมีคำถามอยู่ในใจ I want to encourage my Thai brothers and sisters ผมอยากจะหนุนใจพี่น้องคนไทยที่นี่ครับBut I would also like to say that we should and need to exercise sensitivity. แต่ว่าผมเราก็จะต้องใช้วิจารณญาณเราจะต้องระมัดระวังหน่อย It is also a sensitive time. เป็นเวลาที่เราจะต้องอ่อนไหวต่อความรู้สึกของคน And we should certainly should not be careless so that we inflict more pain than help. เราควรจะระมัดระวังคำพูดของเราไม่ให้คนอื่นเจ็บใจI would encourage you to pray. ขอหนุนใจให้พี่น้องอธิษฐาน Pray for your family members. อธิษฐานเผื่อคนในครอบครัว Pray for your neighbors. อธิษฐานเผื่อเพื่อนบ้าน Pray for your colleagues. อธิษฐานเผื่อเพื่อนร่วมงาน Pray for your friends. อธิษฐานเผื่อเพื่อนๆของเรา And ask God to show you. ขอพระเจ้าที่จะทรงสำแดง To show you how to comfort them. ทรงเปิดเผยว่าเราควรจะปลอบใจเพื่อนๆได้อย่างไร and how he might use you as a channel to share his presence and his เราจะเป็นท่อพระพรที่จะนำความรักของพระเจ้าไปสู่คนอื่นได้อย่างไร I'm in two minds about saying this
because I do respect you and I'm sure you are aware, but let's not be pushy about this. ผมก็รู้สึกว่าอยากจะแนะนำว่าอย่าใช้ท่าทีรุนแรงเกินไป Now, one of the programs that I am hoping to bring in. มีรายการอย่างหนึ่งที่ผมอยากจะเสนอเข้ามา It's a program called Dads for Life. เป็นโปรแกรมที่เรียกว่า Dads for Life.Your king was the father of the nation. พระมหากษัตริย์เป็นพ่อเป็นบิดาของประเทศชาติ And I feel a lot of societies, not just in Thailand, I think right around the world actually. จริงๆผมรู้สึกว่ามีสังคมมากมายในโลกนี้ These societies have a lot of issues. มีปัญหามากมาย Because fundamentally, I think fathers have failed in their anointed calling. สังคมหลายที่หลายแห่งขาดคุณพ่อขาดบทบาทของพ่อที่ทำหน้าที่ของตนเอง Whatever culture or civilization ไม่ว่าจะเป็นสังคมอริยธรรมที่ไหนก็แล้วแต่ The father is still the fundamental element in society ผู้ที่เป็นพ่อเป็นบิดาเป็นพื้นฐานของสังคมที่สำคัญมากAnd sadly, we've inherited the genes of a failed father. แล้วก็เป็นสิ่งที่น่าเศร้าที่เราได้รับการสืบทอดจากพ่อคืออาดัมนะครับที่ได้ล้มเหลว Got ahead of me. His name is Adam. Adam. He failed as a husband. อาดัมได้ล้มเหลวในการเป็นสามีที่ดีHe didn't direct his wife correctly. ไม่ได้เป็นผู้นำที่ดีในครอบครัว One son killed the other. ลูกคนโตได้ฆ่าลูกคนเล็ก That's not a good track record. ไม่ใช่สิ่งที่ดีเลย And really, I see so many of the issues in society. ผมเห็นปัญหามากมายในสังคม I feel theyCould be addressed. หลายข้อก็มีวิธีที่จะแก้ไข If men would step up to their role and responsibility. ถ้าคนที่เป็นพ่อเป็นบิดายืนขึ้นแล้วก็มีจุดยืนที่ชัดเจน I want you to pray with me. ผมอยากจะให้พวกเราอธิษฐานเกี่ยวกับเรื่องนี้ It's not about the program. ไม่ใช่เกี่ยวกับรายการที่ผมจะนำเข้ามา But I think it's about the concept. แต่เป็นคอนเซ็ปต์เป็นไอเดียที่เกี่ยวข้องกับโปรแกรมนี้ and it's not that men are superior ไม่ใช่ผมไม่ได้บอกว่าผู้ชายเก่งกว่าผู้หญิง God has decided that they have to be responsible ว่าเป็นการเลือกที่มาจากพระเจ้าว่าผู้ชายต้องมีความรับผิดชอบในการนำครอบครัว in fact for the record I believe the Mark II model is better than the Mark I Mark II, the woman is better than the man. Okay, จริงๆก็มีผู้หญิงมีคุณสมบัติหลายอย่างที่เก่งกว่าผู้ชาย I speak for myself. If I look at my wife, she's a way better model. จริงๆผมมองว่าภรรยาผมเป็นแบบอย่างที่ดีกว่าผมอีกเยอะ But that doesn't absolve me of the responsibility. แต่ไม่ได้หมายความว่าผมจะไม่มีความรับผิดชอบในการเป็นพ่อI have no doubt in my mind that God will hold me accountable for this. ผมรู้ว่าในวันข้างหน้าผมจะต้องยืนต่อหน้าพระพักตร์พระเจ้าแล้วก็ต้องรับผิดชอบเกี่ยวกับเรื่องนี้ Whether I like it or not. ไม่ว่าผมจะชอบหรือไม่ชอบ I have to answer for what kind of husband I've been. ผมต้องรายงานต่อพระเจ้าในการเป็นพ่อเป็นที่ดีหรือไม่ดี And I have to answer for what kind of father.ผมต้องรายงานต่อพระเจ้าเกี่ยวกับการเป็นสามีการเป็นพ่อในชีวิตบนโลกนี้ And as I said in so many societies and Thailand included สังคมหลายสังคมในโลกนี้รวมทั้งประเทศไทย We men have failed บุรุษคือผู้ชายเราหลายครั้งเราล้มเหลวจริงๆ But I pray that God might convict us
ผมอธิษฐานว่าขอพระเจ้าทรงเตือนใจ Then an outpouring of truth may be dispersed upon Thailand ขอพระเจ้าทรงเทความจริงของพระองค์ลงมาในประเทศไทย And that one of the forms it takes is that they will touch the hearts of men และสิ่งที่จะเกิดขึ้นคือบุรุษทั้งหลายผู้ชายทั้งหลายคุณพ่อทั้งหลายก็จะรับการโดนใจจากพระเจ้า To step up and fulfill the role that God has entrusted to us ที่จะลุกขึ้นแล้วก็ทำหน้าที่บทบาทที่พระเจ้าทรงมอบหมายให้เรา So moving on my final point ประการสุดท้ายครับ is that we have a great model for the power of love เราได้รับแบบอย่างแห่งความรักจากพระมหากษัตริย์ของเรา You know the honest truth is a lot of monarchs or kings จริงๆพระมหากษัตริย์หลายท่านในโลกนี้tend to be rather self-centered หลายท่านในโลกนี้เป็นบุคคลที่เห็นแก่ตัว and either they want to make themselves look good or attain or more power มีกษัตริย์หลายองค์ในโลกนี้พยายามทำให้อำนาจของตัวเองใหญ่ขึ้น Or they want to indulge themselves with whatever they enjoy หรือว่าใช้ชีวิตแบบเพลิดเพลินนะครับทำอะไรให้ตัวเองมีความสุข And really no one can say very much about it แล้วประชากรก็ไม่กล้าที่จะพูดอะไร And that is why I feel that your late king แล้วนี่เป็นเหตุที่ผมรู้สึกว่าพระมหากษัตริย์ของท่าน is truly exceptional เป็นพระมหากษัตริย์ที่ยอดเยี่ยมจริงๆ How he ever conceived of the power of love ท่านได้คิดถึงพลังแห่งความรัก will always amaze me เป็นสิ่งที่ทำให้ผมประทับใจมาก He didn't use his power to control the peopleไม่ได้ใช้อำนาจในการควบคุมประชาชน And I think it is he ended up displaying a principle of God ในที่สุดท่านได้สำแดงถึงหลักการที่จริงมาจากพระเจ้า And that simple principle is in that in giving we receive หลักการที่มาจากพระเจ้าคือการให้ในการให้เราได้รับ He gave of himself พระมหากษัตริย์ได้อุทิศชีวิตได้ให้ชีวิตกับประชาชน He gave of his life ได้อุทิศชีวิตเพื่อประชาชน I had the opportunity when I first came I was working with the government ตอนแรกที่ผมได้เข้ามาประเทศไทยผมมีช่วงหนึ่งที่ทำงานกับรัฐบาลAnd I was having lunch with a few government officials at the time. ผมได้ทานอาหารกับเจ้าหน้าที่ต่างๆในเวลานั้น And I'm not sure how, but the conversation reverted to the king. และผมจำได้เลยว่าเมื่อไหร่ที่การสนทนาของเราเริ่มพูดถึงพระมหากษัตริย์ And I just made a remark. I said, I observe this deep love for the king. ผมก็แค่พูดสั้นๆว่าผมสังเกตว่าพี่น้องคนไทยรักในหลวงของพี่น้องมาก And I don't understand it really ผมก็บอกว่าผมเป็นคนต่างชาติผมไม่ค่อยเข้าใจความรู้สึกตรงนี้ And one of the government officials spoke up มีข้าราชการคนหนึ่งก็พูดกับผม He said you know one time we were out we were having a meeting with the king ท่านพูดว่าครั้งหนึ่งพวกเราประชุมด้วยกันกับพระมหากษัตริย์ and someone in the group asked the official responsible for that particular area และมีคนหนึ่งในกลุ่มได้ถามเจ้าหน้าที่ที่มีส่วนรับผิดชอบเกี่ยวกับบางพื้นที่ for some information about that ตำบลเกี่ยวกับข้อมูลอะไรบางอย่างเกี่ยวเรื่องพื้นที่เรื่องตำบลนั้นAnd the official was scrambling a bit, and he didn't really know the answer. เจ้าหน้าที่คนนั้นก็เขาไม่รู้คำตอบแล้วก็พยายามช่วยตัวเองแต่ว่าสังเกตท่าทีวิตกกังวลของเขา And he said, "Kun Leslie, do you know what happened?" แล้วคนที่เล่าเรื่องก็ถามว่า
คุณเลสลีย์คุณรู้ว่าอะไรเกิดขึ้นไหมครับ The king spoke up นายหลวงท่านพูดคำนี้ออกมา And the king knew all the answers to the question นายหลวงรู้คำตอบทุกอย่างที่เกี่ยวกับตำบลเกี่ยวกับพื้นที่ He knew the name of the village chief นายหลวงท่านรู้ชื่อของหัวหน้าในหมู่บ้านนั้น He knew exactly what was happening in that village แล้วก็รู้สิ่งปัญหาทุกสิ่งที่เกิดขึ้นในหมู่บ้านเล็กๆ So the whole room was silent ทั้งคนทั้งห้องก็เงียบ And he says I have been with the king คนนี้ที่เล่าเรื่องบอกว่าผมอยู่กับมีโอกาสใช้เวลากับนายหลวง And he says I have seen the king take off what he was wearingI mean his like official clothes or whatever. เห็นท่านนายหลวงได้เปลี่ยนเสื้อผ้าได้ถอดชุด and go down into the mud. แล้วก็ได้ลงไปในโคลน and stand with the farmer amongst the leeches and in the mud. ผมเห็นนายหลวงยืนอยู่ในโคลนอยู่เคียงข้างชาวนาแล้วก็ทำงานด้วยกัน and he did this all the time. และไม่ใช่ครั้งเดียวหลายครั้งที่นายหลวงท่านทำแบบนี้ He didn't do it because he had to ไม่ใช่เพราะท่านจำเป็นต้องทำ He didn't do it only when the TV cameras were around ไม่ได้ทำเพราะมีข่าวมีกล้องมาถ่ายรูป He did it because he loved the people ท่านได้ทำเพราะท่านรักประชาชน This is why we love him so นี่เป็นเหตุที่พวกเรารักนายหลวงของเราอย่างมากWhen I've spoken with many Thai people, เมื่อผมได้มีโอกาสพูดคุยกับคนไทยหลายคน and I ask them, why do you love your king? และผมมักจะถามว่าทำไมคุณรักนายหลวงของท่าน I most commonly get this response. โดยทั่วไปผมจะได้รับคำตอบแบบนี้ Oh no no no, he loved us first. คนไทยมักจะพูดว่าไม่ใช่ไม่ใช่พระองค์นายหลวงรักเราก่อน For me it sounds very very similar to what John said in 1 John chapter 4 and verse 19คําตอบนี้ก็ทําให้ผมคิดถึงข้อพระคัมภีร์ใน1ยอห์นนะใกล้กันมาก And I would like to leave you with this verse in closing ผมอยากจะฝากพระคัมภีร์ข้อนี้ไว้กับพี่น้องในช่วงที่เราจบคําเทศนาLet's read it together, shall we? ให้เราอ่านพร้อมกันดีไหมครับ We love because he first loved us. Whoever claims to love God yet hates a brother or sister is a liar. For whoever does not love their brother and sister whom they have seen cannot love God whom they have not seen.And he has given us this command. Anyone who loves God must also love their brother and sister. เรารักพระองค์ทรงรักเราก่อนถ้าใครกล่าวว่าข้าพเจ้ารักพระเจ้าแต่ใจยังเกลียดชังพี่น้องของตนเขาเป็นคนพูดมุสาเพราะว่าผู้ที่ไม่รักพี่น้องของตนที่มองเห็นแล้วจะรักพระเจ้าที่มองไม่เห็นไม่ได้พระบัญญัตินี้เราได้มาจากพระองค์คือให้คนที่รักพระเจ้านั้นรักพี่น้องของตนด้วย We have a shining and wonderful example from the late king. พวกเราได้รับแบบอย่างที่ยอดเยี่ยมจากพระมหากษัตริย์ของคนไทย Of how one king's love has touched millions of people. เห็นถึงความรักของบุคคลคนหนึ่งได้แตะต้องจิตใจเปลี่ยนแปลงชีวิตของคนเป็นล้านFor those of us who are foreigners, สำหรับพวกเราที่เป็นชาวต่างชาติ on the 26th of this month, ในวันที่26เดือนนี้ I encourage you at least to get on television. ขอหนุนใจว่าอย่างน้อยต้องเปิดโทรทัศน์ต้องดู And I believe, แต่ผมเชื่อว่า you will witness an outpouring of love. พี่น้องก็จะเห็นการแสดงความรักออกมาจากประชาชนชาวไทย will leave an indelible mark on your own life และการแสดงความรักที่มาจากประชาชนก็จะ
ป็นสิ่งที่เป็นภาพที่จะสะเทือนใจทำให้เราไม่ลืม So I encourage you once again to pray for the people of Thailand สุดท้ายผมขอหนุนใจพี่น้องครั้งหนึ่งให้เราอธิษฐานเผื่อพี่น้องคนไทย To be prepared to use the opportunity that this season offers มีความพร้อมที่จะฉวยโอกาสทุกครั้งที่พระเจ้าทรงประทาน And to followThe commandment of God. และเดินตามพระบัญญัติของพระเจ้าเรื่องความรัก Then, the fine example of our late king. แล้วก็เรียนรู้จากแบบอย่างที่ดีของพระองค์พระมหากษัตริย์ของคนไทย May I respectfully ask you to stand? ผมขอพี่น้องที่จะยืนขึ้นด้วยกันI would like us to observe perhaps a minute of silence. ผมอยากจะขอพี่น้องใช้เวลา1นาทีที่จะอยู่ในท่าเงียบสงบ Our simple way of honoring the late king and the people of Thailand. 1นาทีที่เราจะระลึกถึงพระมหากษัตริย์ของคนไทยด้วยกัน If I at the end of that may humbly and respectfully offer a prayer. หลังจากนั้นจะติดด้วยการอธิษฐาน And Mo Pakon I didn't approach you but may I invite you to say a prayer after me in Thai Come Let's just observe this minute of silenceLiving and loving God, we thank you for the life of this wonderful King Rama the Ninth. We thank you for his example of love. We thank you for his example of what it is to be a servant king. At this time, we pray for the people of Thailand in their grief. And we claim your promise that you will comfort those who mourn. And we pray that you would help us to share your love in effective and sensitive ways. We pray that the people of Thailand might come to knowthe first true servant king as their Lord and Savior. And so we offer these our prayers in the name of Jesus. และถามภาษาไทยนะครับสาธุการข้าแต่พระบิดาเจ้าขอบคุณสำหรับพระคุณความรักของพระองค์ขอบคุณสำหรับผู้คนทั้งปวงที่อาศัยในแผ่นดินไทยแห่งนี้และเกิดในรัชกาลที่9พระเจ้าพระบิดากรุณาที่ทรงประทานกษัตริย์ผู้ยิ่งใหญ่กษัตริย์ที่เปี่ยมด้วยความรักกษัตริย์ที่เอ็นดูคนยากคนจนเสมอกษัตริย์ที่ดาวถูกเอื้อจริงๆพระเจ้าพระบิดาขอบคุณพระองค์ที่ทรงโปรดทรงสมเด็จพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่5ที่9กับพวกเราที่เราจะเห็นแบบอย่างแห่งความรักของพระองค์ผ่านทางพระองค์ท่านพระเจ้าพระบิดาขอเราทั้งหลายจะไม่ลืมเลือนพระคุณของพระองค์ท่านขอสิ่งที่พระองค์ทรงดำเนินไปนั้นที่เราจะเดินรอยตามพระบาทของพระองค์เรียนรู้จะรักผู้คนอีกมากมาย
ผู้คนซึ่งอาจจะเป็นพี่น้องของเราหรืออาจจะรู้จักเขาพระเจ้าพระบิดาและขอทรงโปรดเล่าลมใจคนไทยอีกมากมายสำหรับการสูญเสียในครั้งนี้ขอเราจะไม่ลืมพระคุณความรักของพระองค์และเราจะระลึกเสมอว่าพระองค์ผู้เป็นพระเจ้านิรันดร์ก็คงอยู่กับพวกเราตลอดกาลอธิษฐานและกราบทูลขอในพระนามของพระเจ้าอาเมน And now may the grace of our Lord Jesus Christ, the love of God, our Heavenly Father, the comfort, the peace of the Holy Spirit be upon you, the people of Thailand. In Jesus' name. Amen.